K-팝 스타는 전 세계 K-팝 열풍을 이끌어갈 차세대 스타를 발굴하는 프로그램으로 양현석, 박진영, 보아가 심사위원으로 참여하며 시즌 1을 이어 시즌 2도 많은 사랑을 받고 있습니다. 고맙습니다. 자, 개성에서 우리 이상엽 씨와 구하라 씨 우수 프로그램상 부분. 네. 2012년에는 SBS 프로그램들이 참 많은 사랑을 받은 네, 한 해였던 것 같습니다. K-팝 스타 힐링 캠프 저와도 또 인연이 또 있고요. 네, 예, 예. 참 축하드립니다. 네, K-팝